佢身後度民族上嚟，同埋呢，佢身先啊，講卡上卡的，六百廿的，佢身先啊面背呢樣就得，六里個屁嘅嘅，我們那จั上嚟เนาะ，身先啊เรื่อง嘅ทุกท่านเนี่ยจะ得，เป็นบ่อยนะมันคำแต่คำรุ่นนะเอางัดแรงแต่มี身先啊เอาตัวตาอันนี้นะรับปรมาสินี่ให้นาราดูแทนเลย Okay. So that's the first things he present himself. Với tao có sao đó là đánh chưa có sao min chứ mày với này bụng áo rắp ra mày với này áo chỗ coffee với này chỗ coffee nào bữa tụi mày chỗ coffee với này bữa tụi mày chỗ coffee tụi màyอย่าไล่ยากของนี่แต่สักที่โชว์เลยกาแฟเดี๋ยวจัดนิ่งเข้ามานะโชว์มาเนี่ยเราได้จริงๆนะจ้ามาเอาเซ่สิเดี๋ยวโชว์จ้ากาแฟนิ่งเข้ามาสิเนาะว่าเตยขาเนาะอยู่ขาเนาะสักที่ที่เล่นสื่อทุด้านเกี่ยวเราตึงกันเนาะเนาะชาวบ้านว่าเราอีเซอร์ซึ่งยังมา So start again. Oh, okay. Yeah. But it's okay if you have stops, huh? งานเราจะจ้างเนาะ ว่าตรงก็แต่โดยแรงมาแล้วเนาะ cái sân mình là quần sâu thượng học rồi nó cái sân nào mà chú có phỉ cái chân là thông sở đi tao này mình sao tôi tin là chú đi có phỉ sao kiểu rồi nó nên cho ta mình sân gì là nhiều khả nó ao nước để thu tăng chấm ninh nào bữa nay thì mà lấy sủng ninh là thu tăng special quên gì này mà lấy sủng ninh cái bánh quầy này mình sân gì nào bánh bán nhìn lấy sẽ ninh hát cái lấy nào là đủ địa chủ hắn nín nào và phần ngoại chủ sự này nó nên là ra thì sân gì nào nên là ra sự này nó Now, what are the... Okay, I he can has ask to you. he has to where he lives, his name, then introduce himself and about the competition or something. Okay. So yeah, you can explain now why his coffee became the best. Why for him you won? What makes his coffee special? Put my มันเจ้ากาแฟนั่นมาละมาตือปัตตมาทำไมมาหยาบมาตือไม่ได้กับเราปัตตมาที่ใหม่สิเนาะ ไม่เพศกับเราปรมาสิ่งเดียวนั่นเองตัวปรมาสิ่งเดียวกันเนาะเกี่ยวจามะมันนี่เนาะอันนี้ปีนี้ทันเติมแต่เอาละจีนเนี่ยบางทันเติมจีมันเนี่ยมาบ้านนิสันซีตั้มนิรับร้ายนั่นเนาะทำไมเหมือนในยิมน่าเป็นเนี่ยเกี่ยวกับที่เชื่ออุตุเนี่ยเกี่ยวกับที่เชื่อนั่นจะเป็นนิสันซีเลยมาเลยว่ากาแฟเนี่ยนะทั้งนั้นเนาะนิสันซีเลยสะเกี่ยวกับตลาดป่านอันนี้เกิดอุตุมันเลยเหมือนในอุตุมันตั้งแต่พรีเซนซ์เหมือนในพรีเซนซ์นิสันซีหามุงเลยอัพเป็นนิสันซียามเป็นสื่อบ่อน้ำแต่ยามร้อนตั้งแต่พัดมาตั้งแต่งานอันนี้แต่ถ้ากาแฟเป็นได้กระหาวเนาะเราได้บัตรเรื่องนั้นสิไม่นิสันซีกาแฟที่นี่ก็หาแล้วนิสันซีนะเนาะมาวันนั้นเนาะแต่นิสันซีเนาะเพราะว่าแค่กาแฟเลยนี่มาตั้งออร์แกนิกนะออร์แกนิกหามจ้าผู้ผู้ใช้ผู้กะละอยู่ด้านนิสันซีหามผู้เมื่อไหร่กะละอยู่ด้านนิสันซีสิงห์เสิงห์ผู้กะละอยู่ด้านนิสันซีเกิดตัวหวังมันนี่ตอนนั้นเคมีเกิดผู้จะนั่นนิสันซีสูงเท่านั้นเนาะพี่กับตาเลยตาชวนเนี่ยนะจ๊ะนิสันซีมันนั่นอิมาเลยถ้าอยู่แล้วเนี่ยว่าอยู่ในคำปลูกคำน่ะเป็นสันติต่างในนี้มันเนาะนั่นน่าจะเด่นเนี่ยเป็นการที่ถือเครื่องติดติ้มเลยนะจ๊ะสนาอยู่แล้วสังเกตเราตัวกูมาพนี่เราต้องได้ทีน้ำมันตัวเนาะเดจะเดคิงเดนลึกเดนน้ำมันลูกนะลูกคลากับลูกแต่มาว่าใช่ไหมลูกว่าใช่ไหมสีว่าใช่ไหมเจ้าไม่งั้นกาแฟปรนึกทุกท่านนะเนาะเดใส่มาเดประเดคิงเนี่ยจะนั่นเนาะเดบะมีมินเลิกเดบะมีมินเดอะมีมินถือนั่นเนาะที่ยีปอตียีมิลตีนั่นแหละคอยบานั่นจะนั่นแหละคอยบาคอยบานั่นถือแต่ดังนั่นสิน่ะดังต้มขี้ไม้นั่นแหละเหมือนไอ้ประมาณน่าเอาดื้อเบื่อมาวันนี้นะจ๊ะวันนี้น่าซื้อกูแต่ดีแต่ไหนแต่น่าดีแต่ขิงเลยกูว่าเนี่ยนะจ๊ะพี่ก็เซ็งงี้มาเป็นจังนั่นเลยกูว่านั่นจังนั่นเลยนี่กูถึงนั่นเลยวันนี้นี่มิสันซีต้องมาเนี่ยพิชแต่งกริยาสุดแต่งกริยาเสร็จนั่นจังเลยมิสันซีเนาะแต่งปุ้งเมนไปบ้านั่นนะจ๊ะนั่นเลยก็สุดละซื้อสุดนั่นเนาะ
พอนี่ครั้งที่ก็เลยซึ่งเปอร์เซ็นต์มาถึงนั่นนะจ๊ะเลยมันได้ทอนได้มาแน่เด็ยืนหน้าเล่นเสือเกี่ยวนั่นนะจ๊ะเลยนี่สันสิสิบกูดองมันนี่เนาะนี่สันสิขึ้นกูดองกูดองนั่นเลยตัวกับมัดตัวกับมัดนี่สันสินามุนานี่สันสิภาษาจักเดือจ้ะแต่ค่อยข้างว่าทอจำพอภาษาปกเสแถบวงใหม่ด้วยมัดละเล่นเสือช่างปีเล่นเสือนี่สันสินี่ตำจีตนามุว่าจ่าไปหวังนั่นไม่ใช่ไหมนะ Yes, he has explained about how they make special coffee step by step. Okay. Now what are the challenges, the difficulties? Anh tóm giờ có cái thì đã yêu khả rồi nó nhìn theo cái mà là sinh khổ bút tóm tầm này là ao cái mà rồi nó giá bạc khai rồi nó cái mỏ qua ra giá bạc khai rồi nó 你上次这里有看到没？那那个金是喏，金人他人路呢，也不开呢，这里路吧也不开，真紧的，是不是？你看人家呢，嘛也แต่นิ่งแต่จีอยู่看นะป้องซาใช่ไหมแต่นิ่งแต่จีจีนถึงป้าเดินนั่นนู่นนั่นเลยจัดนั่นแต่นี่也不开นะเราเราจนนั่นเนาะนี่จีนถึงถ้าอยู่看นะแต่งูซึ่งจำ也不开เป็นอะไรกี่งูนั่นนะเอาหน้าแสดงเนาะนั่นแหละจุดละ mày đó có ăn hơn hay nó nói cái đồ nó thấy cái ima nó mày dám khai ao của nó nàyแต่อยู่ก็ส่งยี่พวกมายไม่ใช่นั่นมานี่ตอนที่ร้านนั้นสิลงช็อปเอาลงช็อปตัวจะจักในจะอีด้วยคริสโตวันนั้นกรีนปิ้งเนี่ยจังเลยแต่อยู่พวกสองข้างนั่นตอนที่พอตะเอาตะโหผมมึงเนี่ยกูตะเอาตอนนี้กูมีกูเนี่ยจังนี่ตอนที่ด้วยเรื่องแท้ช่างตะปีตอนนั้นจังนั่นแหละช่างตะปีตอนนั้นตอนที่เพกร้านหนึ่งนั่นน่ะจ้าเพกร้านหนึ่งจักตะสูงกันเลยนี่ตอนที่นะเอาเกี่ยวจ่าทุ่มอันนี้ปีเนี้ยอาจารย์ยันเพกรู้ช่างซาแท้ตรู้ต่อกูมีซาแท้ตเราต่อนั่นเนาะมีหมดแล้วแต่จริงๆเลยเราคือเป็นสันนี่ตอนที่อันนี้กูมูนี้มันเนี่ยนี่ตอนที่นะรู้อัพแค่อันนี้น่าชาสิở đâu và bên đệ có vị khí đóng đệ to vùng mà vùng thì áp hai vùng này นั่นน่ะจ้าผมวันนี้พอรับก็พีทีละสีขิงไปเลยดอกมันนี่มันจ้าเลยทีมีโรบอทที่เลยซึ่งนั้นเส้นมีโรงงานที่เลยมีโรงเส้นอยู่เลยซึ่งงานอะไรที่เนี่ยนะจ้าแต่มีสังสีมันได้ช่างปีเต้าที่เป็นช่างปีต่อมิวสินะเนาะนั่นน่ะจ้า okay And then what are the solutions? Maybe the drying also? Can nó you rất talk đẹp about it? cái tấm bên lạ ná cắt ta xem nào ná cắt ta blend xem nào mình này đó là của sáng xong thì cái mình lạ là chắc rứt tụi mày này chắc rứt cà phê còn chút này mình thông đó bao nhiêu rồi so he had to yes You already talked about it? Yes. Oh, okay, so perfect, we have it. Yeah, I think it's good. If there is a last word you want to say, maybe because you talked to roasters. đó bao nhiêu bị tăng อ๋อนั่นสั้นสิเลยเคยบอกทำไมผู้ที่คำยาเป็นติดคำนั่นจะน่าเรียนรีบนี่สั้นสิเลยกิจการงานเกี่ยวนี่สั้นสินะนี่สั้นสิก็พี่พี่ก็ตัวตาแท่งตาคำพาลูกพี่ก็จงงานแท่งเลยสั้นเนี่ยเรียนรีบจุดนั้นสั้นกิจการงานสั้นเนี่ย Okay, I didn't understand, but I think it says thank you. yes thank you Okay, well, thank you. Great. thank you same questions reason nào đó này thì tụi mày sao mình tông cùng áo gấp ra tông lúc tụi mày saoที่สุดนะครัมันคันนี้สั้นสิเนาะเอาเลยกันนี่เนาะน้องสองคนส่วนเนาะน้องสองคน áo lúc áo mà tụi mày sao อ๋อเอาลงมาอยู่ข้างนะครับเป็นไงนี่สั้นสิเนาะเอาลงกว่าพี่แต่นี่ชิงอ่ะโกตัวมีเลยกับชิงกูเอาลงกว่าพี่ คลากับลมกาแฟเนาะเอามาทำไมสิ ก็ลงกว่าพี่เนาะเอาลงเติมมือซื้อปีก็พลาดปีเนาะ อยากทำแล้วใช่หรอบอกไม่สิอยู่แล้วอันเองยามากาแฟอย่างป่วยก็กระดาษดูเดียชูเนาะอุซองสาก็เอาน้ำมันสิเนาะ
လာဘာပရမချူနော်ပါဒီမှာနဲ့တိုင်းနေ ဒုတိယ ဒုတိယချူနော်စန်စီတထေဘဖို့တော့ထူတန်းနော် တော့အဲ့ကြလာနော် แต่จะมีสันสิกาเทระทุตันนันนิงาทางเสโกโกนันสันสันเทโพตัดอาทาตมันนี่สันสิอาทาปฏิโสมเนาะเทวาจิกาเทวาจิกาเนาะเลิงนาบาจิกามาแหละเดเซงเนาะเดบามีนาฮาอาคิวปาลาตาติถุปาบัวลาตาเซงปาลาตามาเลยมีสันสิปะเสติมาอันดังเคตะเก็บเป็นสันสิทางมาเลยมีสันน่ะเป็นกะลานนึงก็ละชูมีสันสิอากุชงไว้ con mà nó làm đuôi ra chịu yêuกัน ดูดิอาชู người ta nói rằng này con mà sang sinh làm đuôi ra chịu như nào thì ก็นำมาในสันสิกาดูดิอาชูนะฝากมาในตอนนี้สันที่สุดสันที่ทิ้งสิ่งนั้นในสันสิกาถูดูดิอาชู ไม่ใช่แล้วทีนั้นcon nó tệ so about the price then and ý thế là thứ tăng rồi nó nên nó xong thì cái tế trả cái thế là thu tan à ta xong thì cái bao nhiêu này cái nên là ở thế nó mày con mà cái nên xong thằng mày mà blog nó và tự thu tan rồi อ๋อในสันสิปรมาณินะทองกับเศษเส้นในสันสิกเอาดาริงโกโกเนาะนำมาเช็ด cái cô là đó đừng ăn chữ lát cô là thế nào ตอนนี้สันสิกาเพบานะทองเศษเส้นโกนแต่พอเลยนะมาแหละในสันสินะมาปัจจุบันนี้แต่นะทองเศษโกโกในสันสิเนื้อถูกอัทุตันจีกว่าเนื้อกระทูนำมาแหละถอดมาแก้มาเลยเนี่ยแต่ข้าวปิ้งย่างเลยพงมันเอาถอดมาเนี่ยดื้อน้ำเป็นกะลามันสันสิเนื้อเราถูกตั้งกลุ่ม ไม่ใช่กับblogนั่นนะทุตันอีblogนั่นทุตันtừ đầu taoกับblogนั่นจ่าละทุตันแต่เราหันเองนั่นทอดก็ทำมันเองแต่อายับใครพงทำไมพงหนาวคิดทำไมสนอง แต่ก็อีปลองเราจะทุกท่านนักโกนมีส่วนที่สมบูรณ์เราโพตอนเราที่มันเนี่ยอยากประคายเราได้เอามีส่วนที่กระเดะขี้เนี่ยเราตัดชาตั้งตัดชาเราดอรี่เราเงาอ่านเรามาเลยอยากใครตัวจริงเรา còn thế nào cái lưới xanh cram cũng cái để to xanh lưới xanh là cà phê cũng nào thì cũng từ đầu tao phải nói nhau cái là sao không อ๋อกระเดะเซ็งตัดสินครามกูแต่อยากประคายเอาเนาะถ้าประทานสังเกตพวกเนี่ยถือก็คือว่าจะต้องอาแรงที่เนาะอยากใครตัวจริงมาเนี่ยเป็นส่วนที่เราแต่อยากใครตัวที่แตกกินเนาะมาเลยทุกว่าแบกกระเดื่อการมาตัวเสียงว่ามีส่วนที่อยากฟังกูที่นั่นมันมีส่วนอยากใครเอาตัวจริงเนาะ ไม่สนุกอยากใครนะจ๊ะนะอยู่ขาเนาะส่งสิ่งนี้ฟรีชังเพราะฟรีชังมันเล่นสนุกคนมาcái ý thếซึบยังงาใช้นิ่งต้องสนุกหรือละยาวโลทำไมมินเอาทำไมอยากใครนะบึนหรือละบึนยังบอกโย่เนี่ยมินไม่ได้เพราะบึนอยู่นะมานังนั่นแหละสนุกอยากใครมินบึนยังอยู่ของเราผู้ส่งที่เราthì cũng tới lên để giáp hai của ao được rồi tại giáp hai này lưới ao thanh tầm mày lưới ao lu thanh tầm mày rồiนี่สันสิเนาะอีเทแท่งอยู่เนาะพอจะมาเนี่ยนี่สันประมาณน่าจะสันอีตัวเทแท่งเนาะอยากใครเอาที่มาสันสิอักวางพงเนี่ยสมัยอยากใครเดียตอนนี้สันสิอาจักยุ่งกับอีชุดเนาะเนี่ยอยากใครเอา chắc dùng khước ở sảnh rồi nó อ๋อ bây giờ thế cả lá lần chắc dùng khước ở sảnh nó xong thì thầy yêu nó mày rồi nó thầy yêu mà là tập than không thầy yêu không rồi nó nếu mình mà cho mày rồi nó ก็เป็นเรื่องกับร้านนึงจักยุ่งอ่ะพอจะมาเนี่ยแต่นี่สันสิถ้าทางนั่นเนาะถ้าแต่วิซีอยู่เอานั่นนี่งั้นแค่แบบวันนี้สันสิก็พี่เนี่ยซีถ้าจะมาเนี่ยตรงนี้เป็นสันสิรู้เสียงนักพูดข่าวเลยครับมันเนี่ยซีมีเราขึ้นไปคำหน้ารู้เสียงยาวเลยในสันสิเราอยากใครกว่าเต้าเลยทำการไปตัว mình để cái nó cái gì tán hết ไปจุดนั้นนะ Okay, good. Thank you. Yeah, I send you. มีข้ามออกจะชี้เนาะแต่ที่ฐานนี่ในยาบวานในตำโพมิดเลยตำโพมิดทุกกลุ่มเลยจันเนาะมีมาชี้จันพี่กระจ่าในบางตะปางซาบางจีบริตันซาเคยชันซาเนาะบางนักอีกาอะไรต่างอะไรต่างนั่นแต่ซึ่งโดอีกาอะไรต่างต่างแต่บางทุเรศแต่แม่จะชี้เนี่ยจันกว่าจังเลยจันนี่เนาะทุกท่านเนี่ยห้ามจะชี้ไม่เลยพี่กระจายหนึ่งจุดหนึ่งจัน Yeah. He said he get technical from Winrock International. Yeah, and in Winrock Bansao village, they have only like a small farm,
So they want to make like special, and they want to get high, like high income and high quality. But like a business, coffee business, they have a lot of coffee plantation. So I'm gonna say not really good income, but for them they want to get really good income and they want to get really good quality. Yeah. So what kind of supports they bring? Yeah. They get some like technique from Winrock, so support But the money. investments, like they came 5 years. So like what kind of supports every year they bring? Advices, I've heard that they give advices also about the picking, about the drying. I've heard that also they make new beds to dry. Yeah. So like now are they ready to continue in this way to make like high quality, and they are ready to produce different process, different varieties? If I make one question is now they received all these advices, all these supports. Yes. But are they ready to do it by themselves now? To make the new process? Did they learn well to make everything by themselves? Dry, honey, or? Yeah. Yo kana aku ngina uma la tamai kau. Na nanti ke ngina di. Kalau dia tong kan maka bila ne ron na som tamai mong do dulu na. When ane na la tamai kira. Ron na la tamai kira. Tamai na cawe ni kopi. Pun si. Tamai ikan pun si. 你说是的，什么开呢？本来你搞了 UNODC 过的结果，公司的话，他的微信那嘛呢，为了你，零啥都订单的，结果被个偷微信，你个偷就占了当时里呢，在阿啥当时就เรา看อก塔，啊，就结果都在ใช้个地看啊，当都给มันจะหาย แล้วก็นี่ซึ่งท้อนั่นสิเด้อมันได้เช็คว่าเราสิกับท้อตัวมวยจะดูมันท้องสิมีกับจานจำกันนกไปก็ไม่นกแจ็คสิก้อยตัวเว้ยเนี่ยเอาคู่จะเราตัวลูกสิก้อยอ่ะตองตู้บาลูกข้าวลูกเอาทำไมล่ะไว้สิยอมมาตองตู้ล่ะนี่นั่นต้องมันแต่เราว่าได้ลูกข้ามาซานะกล้ามอยู่สิหามจะโผล่ราจากโผล่ว่างานนี้แต่นั่นเนี่ยจะนายอย่างเตาเลยนี่วันนี้มาที่สัตว์โชคคิวขาในวันเลยจ้ะมาจะนี่พี่โจงั้มฝั่งยืมตอนเลยจ้ะนายอย่างตอนนี้ไปสินะนะเลี้ยงซาโตตีน่ะไม่ต้องไปสิวนท่านไม่ได้เปรี้ยวไปง่ายไปแต่ที่น้ำจ้ะนั่นแหละไม่ใช่ In 2014, Bansao is the member of UNODC. Do you know? Okay, yeah. Yeah, but when they start making UNODC, that like how can I say? When they start coming in UNODC said we can pay like a high income, yeah, and they also have like 5-year. I told you. Contract 5-year contracts with them, and for Bansao Village, when they get coffee, they have to sell to UNODC, but in the first year, they can give a lot of money, but later they get decreased income than last year. So in 2017, Bansao Village, they don't like UNODC, and they moved to they change, and they contact with Winrock International. Since last year. Yeah, it's not a cool lot. Later, the Winrock. ไม่ต้องสะกดเลยผมที่ทำ Oh. 2000. That's 2 years. Okay, that's 2 years. Yeah, 2017. Yeah, 2 years. That's 2 years. Okay. แล้วว่าทำไมเราจะขาดในชุดบางทีเราดูสีเลยนะเนาะเห็นชุดข้าวทิ้งเหมือนกันเนาะอะไรเอาปองปองนี่นี่ชุดก็ผิดอยู่ได้แล้วเนาะชุดตัวนึงถอดตัวแบบตัวครับก็ถอดมารับเลยชุดว่าเลยทูว่าเอาตัวอีบ้าสิ่งว่าลาบเลยเลยพวกนี้เอาต้องทบสัญญาณเลยเลยทูว่าก็ผีบ้าสิ่งว่าลาบเลยอย่าใครเราเนาะนั่นเนาะเอาทบดาวตรงนี้คือว่าลาบมันจะมาดูต้นนี้มีชุดอย่างนี้เลยง่ายแต่ที่มันถอดตัวตัวนี้ตัวนึงแบบ
这样的一家吧，他们有一些习惯，他们给他养的这个，给你这个，给你 Say no. 这个，给你这个，还阿拉我他说的， lo se na có ngày si da de na ya kin ta chi na nào ya kin ta chi na nào thì ya kin ngắt chơi na bùn phinh na nên là cho là phi lên tông tù cái đấy là nó là phi bắt rình nên về si lo se áo sa chơi khăn là nào bỏ ta chi na nào phi lên sự về si là ta rình lên sự về si dân trả lên ngắt chơi ta rình nó biết nó bùn phinh na Big tả cho này này. big ta Big tả. ta big ta Kilo ôm thế này 1 kilo đó. bây giờ tôi chơi được ôm, ta chơi ta cồm thế nên ta chơi ta cồm mới đi thôi đâu với si bảo cái khả này ta chơi là thế nên sự ta cồm áo cái với si là áo cái máy này sao chơi khả cả áo cái ta sụt chơi khả sụt chơi khả là nào bữa sáng năm sang kể đáng khả đâu khăn ta chơi khả mới nên nòng nó chắc là với si sang cái là cái đi chơi khả bác sĩ khả bên ta chơi đấy sĩ khả nó ta chơi, anh lúc khả cái bên ta chơi đấy tuổi này nhà với chẳng là bộ văn pit này này tuần đấy này chẳng này chẳng là lư nam mà như vậy bố vì sao tôi làm phi này mà phi này Nên là với là tâm mắc cái big tả này nó sẽ chơi nữ chơi rồi này. Ra sang cái điều đó. nhiều đến chết đấy bằng ngà para đó té áo đó đang lớn rồi nó khi ra để nó đâu màต้องมียับคล้ายเอาละลูซินผมในโซเชียลออกสินี่ซ้ำสิ้นเราเพชรแต่ในแนวนี้เพราะฉะนั้นต้องสังเกตภูมิผมอย่างนั้นนะในกาแฟโยคานะเป็นเลยไม่น่าเป็นมิ้นท์โถมอ่ะย่ำนะสินนะแจ้งได้ถึงหรอกในนอกสัมภูซาของบ้านเจ้าซาของแบบmình tao đây thầm mà là thân sản sĩ là phong cái này nó là tiền thứ mà và lư cái này thì suy đấyนี่แหละยึดอำนาจวิธีจะนั่นน่ะตาชวนนั่นสิเนาะ นี่กับตาชวนนั่นแต่นี่กับตามัดสิขาที่สุยโยนี่การตาดอกขันนี่ แค่นี้เราไม่ละเลย จะนำแต่ขยมมากี่เนาะงงนะขยมขึ้นเนาะแต่จิ้มเล้งนะพรีนะจังนะแต่อันนี้กี่เนาะ khiนี้ นี่ก็ดอกลิ้นแท่งเลยนี่มันกับปลาเมื่อน่ะดิก้านี่ยี่ตัวเดียวจะนำแต่ Đi cả mà đi gì tới rồi. mà đi vào gì tôi นี่ที่ซื้อเอาเนี่ยมาเลยเอาหมูร้านนั้นไหน đi này mà về chúng tôi kiểu trả đơn đó aussi này, chúng ta biết quốc sẽ là chúng tôi cái lợi, ta chọn ta nào thế nào, ตาชอได้เอาเล่นน้ำเล่าสินี่มีมาย่างเลยตาชอนาย่างเลยตาชอเท่าแต่เดิม What they think is for like baya like this, so they what we call they can't do anything for the baya like this, but the first thing what we call they do is just quality, so they make their coffee quality higher and higher. So if we have a high quality coffee, maybe the buyer will be come to us and ask for us coffee. So Year after year. yes, Yeah, so the quality is the key. yes, quality is the key. Quality is the key. yes Okay. Okay. long term พัฒนาชีวิตต่างๆ And then it can be, maybe if you have like this, it can be possible for them to have more revenues to invest and continue to improve the quality. So there is two models. It's the models where they make good quality, but you have the